কিয়ামতর ভয়াবহ পরিস্থিতি খুব কঠিন অইবো, খুব বড় আকার ধারণ গরিবো। কোরআন শরীফত যত জাগাত কিয়ামতর আলোচনা আইস্যে, ইয়াউমুন শব্দ আইস্যে। কিয়ামতর অনেক নাম আছে। ইয়াউমুল হাশর, ইয়াউমুল হিসাব, ইয়াউমুদ্দিন, এভাবে অনেক নাম আছে। কিন্তু হনো মিক্কা আইয়ামুল হিসাব, আইয়ামুদ্দিন, এইল্লা নাই। তইলে বুঝা যাদ্দে কিয়ামত হয়দে ইবা অইবো দে একদিন, কিয়ামত অইবো দে হদিন? একদিন। তো এন হইলে বউত মাইনষে মনে গরে দে হয়তো হুজুর তারা হয় দে কিয়ামত একদিন অইবো, তো একদিনর ভিতরে এদুন মাইনষর হিসাব নিকাশ, আঁই এক্কা ফিছদি গরি থিয়াইলে আর হিসাব দিয়া ন ফরিবো, আল্লাহ দিন ফুরাই যাইবো দে। না। একদিন অইবো দে না, এই একদিন ইবা লম্বা অইবো দে হদ্দুর, ইবা দুনিয়ার দিনে ন, কিয়ামত অইবো দে একদিন, এই একদিন ইবা দুনিয়ার হিসাবে 50,000 বছর। কিয়ামত অইবো দে হদিন? একদিন। কিন্তু একদিন ইবা লম্বা অইবো দে হদ্দুর? 50,000 বছর, 50,000 সানা। 50 মানি 50, আলফা মানি হাজার, সানাতুন মানি বছর। 50,000 সানা মানি 50,000 বছর কিয়ামতর ময়দান ইবা লম্বা। ভয়াবহ পরিস্থিতি কি রকম অইবো? আল্লায় এই সূরায়ে হজর শুরুদি বর্ণনা গরের। হদ্দে ইয়াউমা তারাউনাহা তাযহালু কুল্লু মুরদিআতিন আম্মা আরদাআত ওয়া তাদাউ কুল্লু যাতি হামলিন হামলাহা ওয়া তারান নাসা সুকারা ওয়া মা হুম বিসুকারা। কিয়ামতর ভয়াবহ পরিস্থিতি কি রকম অইবো? সূরায়ে হজর দ্বিতীয় নম্বর আয়াতত আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, ইয়াউমা তারাউনাহা তাযহালু কুল্লু মুরদিআতিন আম্মা আরদাআত। কিয়ামতর ভয়াবহ পরিস্থিতি এমন রূপ ধারণ গরিবো, হদ্দে এদিন তোঁয়ারা দেইবা, সমস্ত দুধ হাবইন্যা মাইয়াফুয়া অলে নিজর দুধর ফুয়ার হতা ফইয্যন্ত ভুলি যাইবো, ফরাই যাইবো। ইয়ান কিয়ল্লা হইয়্যে দে? ইয়ান বুঝাইবাল্লা হইয়্যে দে। কিয়ামতর ময়দানত এডে ফুয়া হডে ফাইবো, দুধ হডে হাবাইবো। ইয়ান বুঝাইয়্যে দে, কি বুঝাইয়্যে দে? মানুষ কিয়ামতর ময়দান ইবা হইল্লা ভয়াবহ পরিস্থিতি অইত ফারে, এই জিনিস্যান বন্দায় সহজে বুঝিবাল্লাই আল্লায় দৃষ্টান্তভাবে হইয়্যে দে, দৃষ্টান্ত হিসাবে হইয়্যে দে। হয়তো দুনিয়ার মইধ্যে যারাত্তুন ছোড সন্তান আছে, দুধর সন্তান আছে, এই দুধর সন্তান আছে দে মাউনে পৃথিবীত সব কিছু ভুলিলেও দুধর ফুয়ার হতা ভুলে না? ঘুম ফাতাইল্লা বউত সময় ঘুম অবস্থাত, ঘুমন্ত অবস্থাত মায় ফুয়ারে এনগরি ডাহে, আনিয়েরে দুধর এন্তেজাম গরের। এইল্লা বউত সময় নয়? তইলে উগ্গুয়া মা, ইবার যে উগ্গুয়া দুধর সন্তান আছে, এই দুধর সন্তান ইবারে যেহেতু মায় ন ভুলে, কিন্তু কিয়ামতর ময়দানর ভয়াবহ পরিস্থিতি এমন রূপ ধারণ গরিবো দে, দুধ হাবইন্যা মাইয়াফুয়ায় দুধ হাবাইবো দে, দুধ হাবাই দে ফুয়ার হতা ফইয্যন্ত ফরাই যাইবো, অর্থাৎ পরিস্থিতি এনাইল্লা অই যাইবো। আর কি অইবো? ওয়া তারান নাসা সুকারা। দেইবা দে সমস্ত মানুষ বেগ্গুন নেশাগ্রস্তর মতো, মাতাল। মদ হাইয়েরে যেন দুনিয়ার মইধ্যে মানুষ হদুন ফলাই গরে ঘুরে, ইক্কে ইক্কে মাথা ঘুরাই ফরি যাগই, কিয়ামতর ময়দানত দেহা যাইবো দে মানুষ বেগ্গুন মাতালর মতো। এইল্লা দেইতে এইল্লা লাগিবো দে। কিন্তু ওয়া মা হুম বিসুকারা, আল্লাহ হদ্দে না, আবার এডে হনিক্যায় মদ ফান গরিবো দে নয়। কিন্তু মদ ফান গইল্লে যেইল্লা ফাগলর মতো অই যাগই, অস্থির অই যাগই, কিয়ামতর ভয়াবহ পরিস্থিতি ইন দেইয়েরও এই কিয়ামতর ময়দানত মানুষ অল বেগ্গুন এভাবে অস্থির অই যাইবো। কিয়া? ولكن عذاب الله شديد। ইন একমাত্র অইবো দে আল্লার ভয়াবহ আজাব, আল্লাহ প্রদত্ত আজাব যিন আছে, এই আজাব ইনর ভয়াবহতা যিয়ান আছে, ইয়ানর হারনে মানুষর এই পরিস্থিতি অইবো। হজর সুরা নাম দি কিয়ামতর আলোচনা কিয়ল্লাই গরি? হদে কিয়ামতর লাই, হজর লাই অনেক ডাহদি সম্পর্ক আছে। মিত্যুর লাই কিয়ামত, মিত্যু মানিও কিয়ামত। কিয়া, من مات فقد قامت قيامته, যে ব্যক্তি মারা গিয়ে ইবার লাই কিয়ামত অই গিয়ে। হদে মিত্যুর লাই কিয়ামতর লাই অনেক তাল্লুক, রাবেতা, সম্পর্ক আছে। যেমন, হনো উগ্গা মানুষ মিত্যুশয্যা অই গেলই, মিত্যু হাঁছা অই গেলই, অসুস্থ অই গেলই, ইবারে যেন আত্মীয় স্বজন অলে চাইতো যায়, ঠিক তেমনি ভাবে হনো উগ্গা মানুষ ঘনিষ্ঠ হনো আত্মীয় হজত যার বুলি ফুনিলে, অয়াত মওতর ফঁতত যার, এতল্লা আত্মীয় স্বজন যারা আছে, বিয়াই বিয়াইন ইত্যাদি ইতারাও যাইয়েরে চাই আইয়ে গই। কিয়ল্লা? ইন বউত জাগাত আছে দে, ন গেলে গুস্সা অই যাগই। দুষ ধরে, আঁর বাফ হজত যার দে, তোঁয়ার বাফ এক্কা চাইতো গিয়ে ন আইয়ে, এইল্লা হই ফেলে বউত জাগাত। তইলে মানুষ যেন মারা যাইবার আগে অসুস্থ অইলে ইবারে আত্মীয় স্বজন অলে চাইতো যায়, ঠিক তেমনি ভাবে হনো উগ্গা মানুষ ঘনিষ্ঠ আত্মীয় হজত যার বুলি হইলেও মানুষরে ইবারে ঘনিষ্ঠ আত্মীয় স্বজন অলে কি যায়? চাইতো যায়। আবার মারা গেইয়ে দে মানুষ ইবা, মারা যনর ফরে ইবার পোশাক ফরাই দে সাদা হঅর। হজ গইত্তো যাদ্দে ইবা যদি এয়ারপোর্টত্তুন এহরাম বাঁধি ফেলাইলে, তইলে ইবার পোশাক অই যাগই দে অদে আগাগুড়া সাদা। এহরামর হঅর সাদা নয় নে? তইলে মিত্যুর ফরে মানুষরে কবরত লই যাইবল্লাই যেই পোশাক ফিঁদাই, আর হজ গইত্তো যাদ্দে হাজি এহরামত যেই হঅর ফিঁদের, দুনিয়ানর কালার এক, ওই কালার অইয়ে দে সাদা। তইলে হজর লাই তো মিত্যুর লাই সম্পর্ক আছে না নাই? আবার মানুষ যারা মারা যায়, ইতারারে আত্মীয় স্বজন অলে বারাই দিতো যায়। হদ্দুর যাইতারে? এয়ারপোর্ট। এয়ারপোর্ট ফইয্যন্ত যাইয়েরে আত্মীয় স্বজন অলে ওই হজত যাদ্দে ইবারে কি গরি দেগই, বারাই দেগই, গাড়িত তুলি দেগই। আচ্ছা, এডে ভিতরে যাইতারে না, যা যা ফরে বাদ দি ভিতরে যনর পারমিশন নাই। ঠিক তেমনি ভাবে উগ্গা মানুষ মারা গেইয়ে দে ইবারে যেত্তে পরকালর সফরর লাই যায়, ইবারও অদে কবরর ফার ফইয্যন্ত যাইয়েরে ইতারা এক্কে আই যাগই, ইবা কবরর ভিতরে যাগই। ইবা অডে এয়ারপোর্টর ভিতরে ঢুকে গই, ইতারা বাদ দিত্তুন আই যাগই, আর ইবা অডে কবরর ভিতরে ঢুকে গই, ইতারা বাদ দিত্তুন আই যাগই। আবার এয়ারপোর্ট ক্রস গরিয়েরে যেত্তে সৌদি আরব জিদ্দা এয়ারপোর্টত লামে, এত্তে সাথে সাথে ভাষা চেঞ্জ অই যাগই, ভাষা পরিবর্তন অই যাগই। এডে হইল দে, "অমুক কেন আছস?" এডে গেইয়েরে আরব্বি ইবায় ফুসার লদ্দে, "كيف حالك؟" আরবি অই গিয়ে ভাষা। হয়তো ঠিক তেমনি ভাবে মানুষ মারা যনর ফরে কবরত যনর সাথে সাথে ইবার ভাষা চেঞ্জ অই যাইবো। এডেও চলিবো দে কি? আরবি। এডেও চলিবো দে কি? আরবি। হয়তো এই মিত্যুর লাই এবং হজর লাই এই সমস্ত বিষয় ইনর সম্পর্ক আছে দে, মিত্যুর মাধ্যমেও মানুষ আল্লার হাঁছে যার, হজত গরেদ্দে এডেও মানুষ আল্লার ঘরত যার। ইন বেগ্গিনর লাই তাল্লুক সম্পর্ক আছে দে, সূরায়ে হজর শুরু দি আল্লায় কিয়ামতর আলোচনা গরি গিয়ে, কিয়ামতর আলোচনা গরিয়েরে আল্লাহ পাক রব্বুল আলামিন পৃথিবীর সমস্ত মানুষ বেগ্গুনর দৃষ্টি আকর্ষণ গরের, মানুষর চিন্তা চেতনা, ইবার দৃষ্টিয়ান দুনিয়াত্তুন আখেরাতমুখী গরের। দুনিয়াত্তুন, অর্থাৎ ইবার এক্কান মেসেজ দেদ্দে, তোঁয়ার লাই এই দুনিয়ায়ান চিরস্থায়ী নয়। এডে আজ ফইয্যন্ত হনিক্কা চিরস্থায়ী টিকিত ন ফারে, তুঁইও ফাইত্যা ন। এই মেসেজসান মানুষ অলর হাঁছে আল্লায় কুরআন শরীফত বারবার দিয়ে। খবরদার, দুনিয়াবি হনো নিয়ামত লইয়েরে নিজে অহংকার, গৌরব, ঘমন্ড ন দেহাইবা। কিয়া? হনো কিছু চিরস্থায়ী নয়। ইন আজিয়া আছে, হালিয়া নাই। ইন দিয়ে দে আল্লায়। একজনত্তু হদুন টিঁয়া উধার লইয়েরে নিজে যদি মালিক কোয়ালাইয়েরে উন যদি বেজা হরচ গরি ফেলাইলে, ফরদি আবার উজাই দিয়া ফেললে এত হষ্ট অই ন যাইবো? কিন্তু ইন নিজর ন যে, আরজনর দে। ইয়ো আল্লাহ হদ্দে, অ বন্দা, আঁই তোঁয়ারে দুনিয়াত ফাটাইয়েরে যেদিক্কিন নিয়ামত দিয়ি, ইন এক্কানও তোঁয়ার ন, ইন বেগ্গিন আঁই দিয়ি দে। আবার আঁই যে নিয়ামত্তিন দিয়ি, আঁর নিয়ামত ইন এক্কান আরেক্কানল্লা কানেকশন। যেনে কি চোখ, চোখে মাইনষে দেহে, চোখে এনে দেইবো না? চোখে দেইবল্লা নিয়ামত আরো এক্কান লাইবো, ইয়ান অইয়্যে দে ফঅর। আঁধারত চোখে দেহে না? চোখর নিয়ামত দিয়ি দেইবল্লাই। এতল্লা তুই আতিক্কা এন মনে গরস বুলি, চোখ আছে তো দেইক্যুম তো, এন হই ভরসা তোর চোখর উঅর যাগই বুলি, আঁই আল্লায় চোখর দেহানি ইয়ানরে ফঅরল্লা সম্পৃক্ত গরি দিয়ি, ফঅর অইলে দেইবি, আঁধারত ন দেইবি। হানে ফুনে, হঁত্তে ফুনিবো দে? আওয়াজ ইবা হানে ফুনিবল্লাই বাতাস লাগিবো। বাতাস ছাড়া আওয়াজ ইবা হানে ন ফুনিবো। এতল্লা বাতাস এব্বেরে হনো ঢাকত যদি বাতাস ন ঢুকে দে অয়, এবার বাআদ্দি যেদিক্কিন আওয়াজ অইবো গই, ইবা ফুনিবো না? কিয়ল্লা বাতাস কি অই গিয়ে দে? বন্ধ অই গিয়ে দে। চাইস, হান আছে, হানর আঁই ফুইন্যুম ইয়া, ইয়ানর উঅর বস ন গরিস। আঁই আল্লায় যদি বাতাস বন্ধ গরি দিলে তোর হান অচল অই যাইবো। এইল্লা আল্লাহ প্রদত্ত যেদিক্কিন নিয়ামত আল্লায় দিয়ে, ইন বন্দায় হনোদিন খুঁজিয়েরেও ন ফারিবো, বানাইয়ো ন ফারিবো, কিনিয়ো ন ফারিবো। ইন দয়া গরিয়েরে আল্লায় দান গরিয়ে দে। কিয়ল্লা দিয়ে দে? অ বন্দা, এই নিয়ামত ইনরে ব্যবহার গরিয়েরে, নিয়ামত ইন যতদিন সুস্থ আছে, ইনরে ব্যবহার গরিয়েরে অল্প হায়াত ইয়ানত সেই কিয়ামতর ময়দানত আঁই আল্লার সামনে আইয়েরে জবাব দিয়া ফরিবো দে, এই ডরগান রাহিয়েরে তুঁই হায়াত্তানরে সাজো। শুধু হাডাইলে ন অইবো। ইয়া তো আঁরা হনো বতে হাডাইদ্দে। হনো বতে হাডাইলে বিফদত ফরিগিয়ুম। সাজাইলে কিয়ামতর ময়দানত আঁরারে আল্লায় দুলার মতো সম্মান দিবো। সুবহানাল্লাহ। উগ্গা অইয়্যে দে হাডন, যেন মনে হেন গরি হাডাই। আর উগ্গা অইয়্যে দে সাজন, ইবা যেন মনে হেন গরিলে ইবা সাজানি ন। গাছ হদিন আছে দে কুরইল দি ফারে, লাহরি চুলাত দিবল্লাই। আর হদিন ফালং অদ্দে চিয়ার টেবিল বানাইবল্লাই মিলত ফারে। দুনু এক ডইল্যা না? ইয়া আঁরার হায়াত অইয়্যে দে, কুরইল দিয়েরে গাছ ফারে দিল্যা। হনো ভ্যালু নাই, সিস্টেম নাই। যিয়ত মনে হয় ইয়ত কুম মারের। যেন মনে হেন গরের দে। কিয়ে মানা গইল্লে ন হদ্দে মানে দে। অ বুড়া মলর কি মলই হঅ। আঁরারে আল্লায় চাদ্দে সুন্দর চিয়ার বানাইবল্লাই, টেবিল বানাইবল্লাই, ফার্নিচার বানাইবল্লাই। এতল্লা আঁরার নিয়মতান্ত্রিক যিন আল্লায় যেভাবে হইয়্যে এভাবে অওয়া ফরিবো। তই আঁই এভাবে বইন্যুম দে। মন মতো, হতন কুফিয়ত মাইরগি, হতন ইয়ত মাইরগি, ইন অইনত জ্বলন বাদে আর উফায় নাই। আল্লাহ হদ্দে, অ বন্দা, তোরে যেদিক্কিন নিয়ামত দিয়ি, যিয়ান যিয়ানল্লা যেভাবে ব্যবহার গইত্তো হইয়্যি, তুই এভাবে ব্যবহার গর। ফার্নিচারে রূপান্তরিত অইবো, সুন্দর গরি সাজারে আইবো, ময়দানে মাহাশরত দুলার মতো সম্মান গরিয়েরে জন্নত ফইয্যন্ত ফোঁছাই দিবো। আর যদি যেন মনে হয় এন গরিয়েরে হায়াত হাডাইয়স, যেন মনে হয় এন গরি যেন লাহরির মইধ্যে কুব মাইল্লে ইন চুলাত অইনত জ্বলা ফরে, আঁই দিয়ি দে নিয়ামত ইন দুনিয়াত যেন মনে হয় এন গরি ব্যবহার গইল্লে জাহান্নামর আগুনত জ্বলা ফরে। তইলে খবরদার, আল্লাহ প্রদত্ত নিয়ামত, ইন আল্লার হাঁছে প্রত্যেকটা জিনিসর হিসাব আল্লার আদালতত দিয়া ফরিবো। উফায় নাই দেওন ছাড়া। এই ডর ইয়ান রাহা ফরিবো। ইয়ান যদি ন থাহে, এডে যেদিন ওয়াজ গরিবো গরুক, যে গরিবো গরুক, যেইল্যা সুন্দর গলায় গরিবো গরুক, যেইল্যা কঠিন ভাষায় গরিবো গরুক, হনো হাজ অইতো ন। আগতে আঁত্তুন বিশ্বাস ইয়ান, দিলর মইধ্যে এতেকাদ ইয়ান থাহা ফরিবো দে, আঁর ফুরা হায়াত ইয়ান শেষ অনর ফরে এই আরেক্কান অফুরন্ত হায়াত আছে দে, সেই হায়াতর মইধ্যে আল্লার হাঁছে যাই বেগ্গিনর হিসাব নিকাশ আল্লার সামনে পেশ গরা ফরিবো। এই ডর ইয়ান যদি আইয়্যে দে অয়, তইলে এবার বন্দা ইবাত্তুন ডর ইয়ান আইবো, এবাদত গইল্লে অহংকার ন আইবো। গুনাহ গইল্লে ডর লাইবো, এবাদত গইল্লে অহংকার ন আইবো। কিয়া? গুনাহ গইল্লে ডরাদ্দে কিয়রে, জাহান্নামত দিবো দে। এবাদত গইল্লে অহংকার ন আইবো দে কিয়ল্লাই? আঁই গরির দে ইন গ্রহণ গইল্লে না। ও আঁই এবাদত গরির ভালা হতা, নোয়াজ ফরির, রুজা থাইর, হজ গরির, জহাত দির। তো ইন গরিয়েরে আঁই ঘমন্ড কেনে দেহাইয়ুম, অহংকার কেনে দেহাইয়ুম? গর্গি দে ইন বেগ্গিন আল্লার এডে কবুল অইলে না, ইন এক্কানও যদি কবুল ন অয়, তো গর্গি they in তো শেষ। এতল্লাই সব সময় বন্দাত্তুন এই ডর থাআ ফরিবো। কি ডর? আঁই গরির they in আল্লাহ কবুল গরের কি না। তুই মাইক অলর তো হডে গিয়ে দেহন না। ইন্দি মাইক ইবা বন্ধ গিয়ে, আওয়াজ টানের দে। কেঁচা গাছত মাইক বেন্দে দেবো। অনে? ইতার হামিতে লাগাই দিয়েরে গেইয়্যে। টিঁয়া হম দিবো, ইদে আল্লাহ। যেদিক্কিন আল্লাহ প্রদত্ত নিয়ামত আছে, সমস্ত নিয়ামত বেগ্গিনর হিসাব আল্লার হাঁছে যাইমত্তর, ইনর হিসাব দেয়া ফরিবো। এই আল্লার এত্তে বন্দাত্তুন আল্লায় লইবো, এই ডর ইয়ান যেত্তে বন্দার দিলর মইধ্যে দুনিয়া অইতে ঢুকি যাইবো, এই বন্দা ইবা আর হনোদিন নাফরমানি ন গরিবো। ইসলামর প্রথম খলিফা হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু দোয়ান গরের, হোঁঅরর দোয়ান। মানুষ উগ্গুয়া আইয়েরে এক্কান হোঁঅর কিন্নে 10 টিঁয়া দি। হাত্তু? আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু। হোঁঅরগান কিনিয়েরে ইবা হদ্দুর যাই আবার আইস্যে। আইয়েরে হঅদ্দে, "ও তোঁয়ার হোঁঅর ইয়ান আঁত্তু ন হাডের। তোঁয়ার হোঁঅর তুঁই লই ফেলো, আঁর টিঁয়াউন আঁরে ফিরত দঅ।" হনে হঅদ্দে? কাস্টমার ইবা আইবো। হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা হোঁঅরগান ফিরত লই, ওই ইতে দিল দে টিঁয়াউন ইতারে ফিরত দি, দোয়ান বাঁধি মসইদত গেইয়্যে। এই যে হাঁদানি, নমাজ ফরি আল্লার হাঁছে হাঁদের দে। সাহাবায়ে কেরাম অল যারা আছিল বেগ্গুন আবু বকর সিদ্দিকর হাঁছে গেইয়্যে, "ও আবু বকর, আজিয়া কি অই গেল গই, তুঁই এনগরি হাঁদর কা, কেন অইয়্যে দে?" হঅদ্দে, আঁই যেত্তে দোয়ানত বইস্যি, কাস্টমার উগ্গুয়া আঁর হাঁছে আইয়েরে 10 টিঁয়া দি এক্কান হোঁঅর কিন্নে, হোঁঅরগান কিনিয়েরে লই হদ্দুর যাইয়েরে আবার আইস্যে। আইয়েরে হঅদ্দে, আবু বকর, তোঁয়ার হোঁঅর আঁত্তুন ন হাডে, তোঁয়ার হোঁঅর তুঁই লই যঅ গই, আঁর টিঁয়াউন আঁরে ফিরত দঅ। এন গরি যেত্তে আঁরে হইয়েরে, হোঁঅরগান ফিরত দিয়েরে টিঁয়াউন হারিয়েরে লই গিয়্যই, আঁত্তুন হাঁদানি আগিয়্যই, এতল্লাই আঁই হাঁদিদ্দে। সাহাবায়ে কেরাম অলে হঅদ্দে, আবু বকর, ইবায় যদি হোঁঅরর টিঁয়া দুনিয়ান লই গেলে অই এনা হাঁদা ফরের, গুনারি অইয়্যে দে। ইয়া তো তোঁয়ার হোঁঅর তোঁয়ারে দি ফেলাইয়্যে, ইবার টিঁয়া ইবায় লই গিয়্যই, কিয়াত্তুন গুনারি ন অয়, ইয়া কিয়ল্লা হাঁদর, আঁরা তো ঠার ন ফাইর। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু মানুষ হারে হয় চাইয়া, আল্লার পয়গম্বরর সোহবতে থাইয়েরে কেন ভাবে আখেরতমুখী জীবন গঠন গরিগিয়ে চাইয়া। আবু বকর সিদ্দিকে হঅদ্দে, ও আল্লার পয়গম্বরর সাহাবি অল, আমার সহকর্মী অল, আঁই গুনারি অইয়্যে দে হাঁদিদ্দে নয়, কাস্টমার ইবাত্তুন যেন হোঁঅর ন হাডে দে, হোঁঅর ফিরত দিয়েরে দিল দে টিঁয়া ইবা লই গিয়্যই। কিয়ামতর মাঢত যদি আমি আবু বকরর আমল বেগ্গিন আল্লার হাঁছে যায়, আল্লায় যদি আঁরে হয়, আবু বকর, তোঁয়ার জিন্দেগির সমস্ত আমল ইন এক্কানও আঁত্তুন ন হাডে, তোঁয়ার আমল তুঁই লই যঅ গই, যেদিক্কিন নিয়ামত ভোগ গরিগিয়্যো, আঁর নিয়ামত্তিন আঁরে ফিরাই দঅ, আঁই আবু বকর আল্লার আদালতত কি জবাব দিয়ুম? সুবহানাল্লাহ। دنیا یہ سدا ختم، تیرے نام رہے گا۔ دنیا یہ سدا ختم، تیرے نام رہے گا۔ صدیق تیرے نام سے اسلام رہے گا۔ صدیق تیرے نام سے اسلام رہے گا۔ এই আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু, যিবা জন্নতত যাইবো দে ইয়ানত হনো সন্দেহ নাই। আছে না? রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেই 10 জন সাহাবীরে জন্নতি বলিয়েরে সুসংবাদ দিয়ে, আশারায়ে মুবাশশারা, এই 10 জনত সর্বপ্রথম সাহাবী আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা। যিবার বেফারে আল্লার পয়গাম্বরে নিজে হইয়্যে দে, আবু বকর ইবা এমন ব্যক্তি, দুনিয়ার মইধ্যে আঁই মুহাম্মদর উঅর যেদুগ্গুন মাইনষে অবদান রাইক্যে, যেদুগ্গুনে আঁর উপকার গরিয়্যে, আঁই বেগ্গুনর উপকারর বদলা দুনিয়াত দি ফেলাই। শুধু একজনর উপকারর বদলা আঁই দিত ন ফারি। ময়দানে মাহাশরত আঁর পক্ষত্তুন স্বয়ং আল্লাহ ইবারে উপকারর বদলা দিবো। ইবা অইয়্যে দে হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু। ইবা এইল্যা উগ্গুয়া মানুষ। উম্মতর মইধ্যে সর্বপ্রথম জন্নতত যাইবো দে সিদ্দিক আকবর। ইবা যদি এন হয়, হদ্দে আঁত্তু হাঁদানি আইয়্যে দে, কাস্টমারত্তুন মাল ন হাডে দে, ফিরত দি টিঁয়া লই গেইয়্যই। আঁত্তুন ডরা গেইয়্যই দে কিয়ামতর দিন হনো আঁর আমল ইন এক্কানও আল্লার হাছে ফছন্দ ন অইয়েরে আঁত্তুন নিয়ামত ইন যদি আল্লায় তোয়ায়, আঁই কি জোয়াব দিয়ুম? এই ডর ইয়ানরে হয় দে ইমান। ডর ইয়ান নাই দে আজিয়া আঁরাত্তু। তাহাজ্জুদ ফইল্যে, ইবা হদ্দে আঁই বাদে আর বেগ্গুন হদ্দে বদ্দিনি। কিয়ে তাহাজ্জুদ ন ফরে, শুধু আঁই ফরি দে। এ ফরিয়েরে শেষ। ন ফরদ্দিতে তো ন ফরি শেষ। ফরদ্দিতে অহংকার গরি শেষ। কিয়া? ন ফরদ্দি ইবা, ইতে ন ফরদ্দি ইয়ান দোষ, গুনাহ। কিন্তু ফরদ্দি ইবায় ফরিয়েরে যদি অহংকার আগিয়্যই দে অয়, ইবা অইয়্যে দে বড় খতরা, ইবাত্তুন বারা আরো মারাত্মক। কিয়া বন্দায় যেদিক্কিন আমল গরিবো গরুক, ইনর উঅর অহংকার গরিত ফাইত্তো। কিন আল্লার হাছে কবুল অর নে ন ন জানে দে। আর যেদিন আমল গরিবো গরুক, আমল ইন দিয়েরে জন্নতত যাইত ফারিবো না? হ্যাঁ? জন্নতত যাইবল্লা লাগিবো দে কি? আল্লার দয়া। জন্নতত যাইবল্লা লাগিবো দে কি? আল্লার দয়া ছাড়া পৃথিবীত হনকিয়ে জন্নত ন ফাইবো। তই এন অইলে হদ্দে হুজুর, আর নমাজ কিয়ল্লা ফরা ফরে? এদিন হষ্ট গরি। ইন যে ইন গরি যেত্তে জন্নত ন ফাইয়্যুম, তা নমাজ ইন কিয়ল্লা ফরা ফরে? তো আল্লার দয়ায় জন্নত ফাইবো দে, দয়া হারা ফাইবো, এগুলা একটা হতা নাই নি? আমাদের জন্নত ফাইবো দে আল্লার দয়ায়, তো আল্লার দয়া হারা ফাইবো? এই ইয়ানল্লা এবাদত লাগে দে। মানুষ উগ্গুয়া বলে 500 বছর এবাদত গইজ্জে দে। আঁরা হ বছর গরি রইবো? 500 বছর এবাদত। আরো হডে, উগ্গুয়া দ্বীপত। চতুর্মুখী ফানি, মাঝখানে উগ্গুয়া দ্বীপ। এই দ্বীপর মাঝখানে একজন আল্লার বন্দা আবেদ, এমন ভাবে এবাদত গরেদ্দে, নামাজ, রোজা, হজ, জাকাত, ইসলামর যে ফাঁচকান মূল ভিত্তি, ওই ফাঁচ মূল ভিত্তির মইধ্যে দুইয়ান জিনিসল্লা টিঁয়াল্লা সম্পর্ক, এক্কান অইয়্যে দে জাকাত আর এক্কান অইয়্যে দে হজ। এই দুইয়ান ছাড়া আর তিন্নানর মইধ্যে পৃথিবীর সমস্ত মানুষ বেগ্গুন এক। ওই আল্লার বন্দা ইবায় নামাজ ফরের, রোজা থাহের, মাঝে মইধ্যে জিকির গরে, কোরআনর তেলাওয়াত গরে, এমন ভাবে মসল্লা জায়নামাজ বিছাইয়েরে এবাদত গরেদ্দে। ডাহদি উগ্গুয়া আনার গাছ আছে, ওই আনার গাছত্তুন উগ্গুয়া আনার ফইল্লে ভুক লাগনর সাথে সাথে আনার ফরে, ইবা হাই হাইয়েরে, সাগরত্তুন ফানি আছে, ফানি হাই হাইয়েরে, 500 বছর ফইজ্জন্ত লাগাতার এবাদত গরিয়েরে বন্দা ইবা মারা গেইয়্যে, এন্তেকাল অইয়্যে। এন্তেকাল অনর ফরে আল্লার ফেরেশতা অলে আইয়েরে বলে বন্দা ইবারে হদ্দে, ও আল্লার বন্দা, অনে 500 বছরর এবাদত গরিগিয়ন, অনর উঅর আল্লাহ বেশি খুশি অইয়্যে, অতএব অনে আল্লার দয়ায় এহন জন্নতত যাইত ফারিবা। মানুষ ইবা হদ্দে আঁই আল্লার দয়ায় যদি এরে জন্নতত যা ফইল্লে, তো আঁর 500 বছরর এবাদত ইন হডে? এই চাই। এতল্লা আঁরার বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাইহি ফুরা জিন্দেগি ভর ওয়াজ গরি দেখি, আল্লার ডরে ডরো, আল্লার হতা ধরো, আল্লার আশা গরো, তিন হতা লই মরো, বেহেস্তত যাই চরো। এডে গুঁডা আগিয়্যই, বেগ্গিন আগিয়্যই। আল্লার ডরে ডরো মানি আল্লারে ডরাই গুনাহ ছাড়ো। আল্লার হতা ধরো মানি এবাদত গরো। আল্লার আশা গরো মানি চাইয়্যো এবাদতর উঅর ভরসা গরি বই থাইবো। অহংকার ন গরিবো। আল্লার আশা ইয়ান রাইবো। তাইলে বউত জাগার মইধ্যে আল্লায় কোরআন শরীফত নমাজ ফরো, রোজা থাহো, হজ গরো, জাহাত দিন, বেগ্গিন হই শেষ অই দেখি হয়, লাআল্লাকুম তুফলিহুন। ওইত্তারে তুঁয়ারা কামিয়াব অইবা, সফলতা ফাইবা। ইয়ান একিনি ভাবে ন হর, নিশ্চিত ভাবে ন হর, অইত ফারে বুলি হই হর। কিয়ল্লা হয় দে, যাতে গরি বন্দায় গইর্গে দে আমল ইনর উঅর নিজত্তুন ঘমন্ড ন আইয়ে, অহংকার ন আইয়ে। আঁই দিলে ফাইবা দে, আঁই দিলে ফাইবা দে। আল্লার ডরে ডরো মানি আল্লারে ডরাইয়েরে গুনা ছাড়ো, আল্লার হতা ধরো মানি আল্লার এবাদত গরো। আবার চাইয়ো গুনা ছাড়িয়েরে এবাদত গরিয়েরে, মাইনষে তোঁয়ারে আজি সাব ডাহের, সুই সাব ডাহের, ফির সাব ডাহের বুলি, তুঁই তোঁয়ার আমলর উঅর আশা ন গরিয়ো, আল্লার উঅর আশা গরিবা। আল্লার উঅর আশা গরে দে বন্দা ইবা হনদিন অহংকারী নয়। যিবায় যেদিগ্গিন আমল গরিবো গরো, আল্লার উঅর আশা থাহে দে বন্দা ইবা হনদিন অহংকার ন গরে। এতাল্লাই আমল যত গরিবা গরো, অহংকার যদি আই গেইয়ে দে অয়, জীবনর সমস্ত আমল বেয়াগ্গিন বরবাদ অই যাইবো, নাউজুবিল্লাহ। মানুষ ইবা হদ্দে, আঁই যদি আল্লার দয়ায় বেহেশতত যা ফরে দে অয়, আঁর 500 বছরর এবাদত ইন হডে দই? ফেরেশতা অলে বলে আল্লারে যাইয়েরে হদ্দে, পরওয়ারদেগারে আলম, মানুষ ইবায় বলে 500 বছরর এবাদত গইর্গে দে ইন হডে ফুছার লর, ইন হডে তোয়ার? আল্লাহ হদ্দে, ইতার তো এবাদত ইন তইলে দেইক্কে ন চোগে? হদ্দে ইতারে এক্কা গরি জাহান্নামর চাইর কিনার দিত্তু ঘুরাই আন গই। ওই বন্দা ইবারে বলে, হঅ তোঁয়ার এবাদত ইন হডে, আইয়ো, আল্লাহ দিবো, আইয়ো, এন হইয়েরে জাহান্নামত ঘুরার চাইর কিনার দি। এন ফানির পিপাসা লাইগ্যে দে, ফানির তিরাশ লাইগ্যে দে, জিব্বা বারি যাইতে। ইতারাত্তু ফুছার লদ্দে, ও এডে ফানি টানি নাই? হদ্দে না, এডে ফানির লই হনো সম্পর্ক নাই। এডে অইন আছে দে। এডে ফানি নাই। হনিক্কা ন বেচের নে? হদ্দে না, এডে ফানিও ন বেচের। হতন বাদে দেহেদ্দে বলে মানুষ উগ্গা ফানি বেচের। ফানি লইবা নে ফানি, ফানি লইবা নে ফানি, এনে হর। ইবা হদ্দে, ও এক্কা আইয়ো, ফানি বিয়ারি। কি দর? এক গলস হ টিঁয়া? হদ্দে এডে টিঁয়া ন চলে। কিয়ামতর মাঠত কি ন চলে? বাংলাদেশত চলে দে টিঁয়া, সৌদি আরব চলে দে রিয়াল, দুবাই চলে দে দেরহাম, ন? পাকিস্তানত চলে দে রুপি, আমেরিকা চলে দে ডলার, ন? কিয়ামতর ময়দানত চলে দে সওয়াব। এতল্লা এডে দুনিয়ার মইধ্যে যিবা একজন আর একজনর হক নষ্ট গরি গিয়া, দোয়ানত বাইক্কা গরি 5000 টিঁয়া বাজাই দিতে আর বাইক্কাও ন গরি, ইয়ানত্তু আরেক্কানত গেইয়ই। ইতার 5000 টিঁয়া খুঁজিলেও ন দে। হ্যাঁ? এই হক নষ্ট গরি গিয়ে দে 5000 টিঁয়া, উনর বদলা কিয়ামতর দিন আল্লায় দিবো নে, লই দিবো নে ন দিবো? তো কি দিবো দে? এডিয়ার 5000 টিঁয়া, আজারি লোট ফাঁচ্চান, 500 দি 10চান, ইনার কেনগরি দিতে, ইনার ফাইবো হডে? এতল্লাই এক এক দেশর মুদ্রা এক এক ডইল্যা, ময়দানে মাহাশরর মইধ্যে চলিবো দে ইবা অইয়্যে দে সওয়াবর মুদ্রা। ফানি বিয়ারিয়ে হদ্দে, তুঁই এডে টিঁয়া দিয়েরে ন ফারিবা, সওয়াব দি। ইতে হদ্দে, আঁত্তু সওয়াবর অমিল আছে না? এক গলস হরহাত দিয়া ফরিবো, হঅ ন। ফানি বেচের দে ইতারা হদ্দে, এডে হরহাত হনো হিসাব নাই। এক গেলাস ফানির দাম অইয়্যে দে 500 বছরর এবাদত। সুবহানাল্লাহ, সুবহানাল্লাহ। এডে হনো রহাতর হিসাব নাই। এক গেলাস ফানির দাম অইয়্যে দে 500 বছরর এবাদত। ইতে হদ্দে, এনগরি জুলুমি কা গরর, ওডা আঁই ঠেকাত ফাইজ্যি বুলি। এনে 500 বছর এক্কুবার লই ফেলা ফরের। 200 বছরত দিলে ন অইবো নে? হদ্দে না। 200 বছরত দিলে 200 বছরর ফাইবা দে, এক গলসর দাম 500 বছরর এবাদত। হঅ তইলে আধা গলস দে। 250 বছরর ল। 250 বছরত দিয়েরে আধা গেলাস হাইয়্যে। হাওনর ফরে চিন্তা গরের দে, ন হাইতাম গম অইতো, এক্কা গরি কিয়ল্লা হাইয়্যি। আর আধা গলস দে। 500 বছরর এবাদত বেগ্গিন শেষ। বেগ্গিন শেষ। ফেরেশতা অলে হদ্দে, ওয়া, তোঁয়ার এবাদত হশ বছর? হদ্দে 500 বছর। তই বেহেশতত কি লইয়েরে যাইবা? ইন তো বেগ্গিন দি ফেলাইয়্যো এক গলস ফানির বদলাত। এন হঅনর সাথে সাথে ওই আবেদ যিবা আছে ইবাত্তুন চোখ খুলি গেইয়্যে। ইবা বলে এদ্দুরত আল্লার হাঁছে সিজদাত ফরিয়েরে হাঁদের, ہے تو ہی حاجت روائے دو جہاں، تیرے در کو چھوڑ کر جاؤں کہاں۔ পরওয়ারদেগারে আলম, আঁই তো মনে গরি গেইলাম দে 500 বছরর এবাদত গরি বউত বেশ কিছু গরি ফেলাইয়্যি। আসলত দেইদ্দে না, না, এক গেলাস ফানির দাম যদি 500 বছরর এবাদত অয়, আঁই 500 বছরে হ গেলাস ফানি হাইয়্যি, এবাদত হতিক্কিন গরা ফইত্তো। সুতরাং বন্দায় হনদিন এবাদত দিয়েরে জন্নত ন ফায়। আল্লায় যেদিক্কিন নিয়ামত দিয়ে, শুধু ফানির নিয়ামত্তান, এক গেলাস ফানির নিয়ামতর দাম যদি এরে 500 বছরর এবাদত অয়, অ বন্দা, 60 বছর, 70 বছর হায়াতত আঁই আল্লায় তোঁয়ারে হতিক্কিন ফানি হাবাইলাম, হতিক্কিন ঠান্ডা ফানি হাবাইলাম, এই এক গেলাস ফানির দাম যদি 500 বছরর এবাদত অয়, তোত্তুন হতিক্কিন এবাদত গরা ফরিবো শুধু ফানির নিয়ামতর বদলার লাই, জন্নত কি লইয়েরে ফাবি? সুতরাং হনো বন্দায় এবাদত দিয়েরে জন্নতত যাইবো দে নয়, জন্নতত যাইবো দে একমাত্র আল্লার দয়া দিয়েরে। সুবহানাল্লাহ। تکیه کم کن خواجه بر کردار خویش، تکیه کم کن خواجه بر کردار خویش، دل بنه بر رحمت جبار خویش، دل بنه بر رحمت جبار خویش। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, হনো বতে হাডাইয়েরে গেলই বিফদত ফরিগিয়ুম। এই হায়াত ইয়ানরে সাজো গই, কেনগরি সাজাইবা দে, যেন মনে হয় এনগরি যদি চল্লি দে অয়, চুলার লাহরির মতো অই যাইয়ুমগই। আর যদি এরে যিয়ান যেভাবে আল্লায় ব্যবহার গরিবাল্লা হইয়ে, এভাবে যদি ইয়ানরে এভাবে ব্যবহার গরি দে অয়, তইলে আঁরা দামি অইয়ুম, দুনিয়াইত দামি অইয়ুম, আখেরাতর মইধ্যেও দামি অইয়ুম। দুনিয়ার দাম যিয়ান আছে ইয়ান এত গুরুত্বপূর্ণ বিষয় নয়। আখেরাতত যদি এরে আল্লায় দাম দিয়ে দে অয়, হায়াতর মূল্য দিয়ে দে অয়, আল্লায় যদি ইজ্জতর ফয়সালা গরিয়েরে জাহান্নামত্তুন মুক্তি দিয়েরে যদি জন্নতর ফয়সালা গরি দে অয়, ইয়াত্তুন বড় সফলতা পৃথিবীত আর নাই। فمن زحزح عن النار وأدخل الجنة فقد فاز। আসল সফলতা অইয়ে দে হন্নান, যিবারে জাহান্নামত্তুন মুক্তি দিয়েরে জন্নতর গ্যারান্টি দিয়া গিয়ে, ইয়ান অইয়ে দে সফলতা। ইয়ানল্লাই এডে এক্কা হষ্ট গরা ফরিবো। ইন্দি এবাদত গরা ফরিবো, আবার এবাদত গরেদ্দে ইবাত্তু মুসিবতও আইবো। সই অইয়ে। ইন্দি এবাদত গরের, আবার কিয়ো? মুসিবত। মুসিবত কিয়ল্লা আইয়ে দে মাইনষত্তু? আচ্ছা, অনে হন চাই, মুসলমান অল যে মুসিবতত আছে, কাফের বেঈমান অলে দি মুসিবতত আছে না? নাই। তো আঁরা মুসলমান, আঁরা আল্লারে মানির, নবীরে মানির, নোয়াজ ফরির, এদিন গরনর ফর মুসিবত বেগ্গিন আঁরার উঅর কা? হদে মানুষর উঅর যেই মুসিবত আইয়ে, মুসিবত ইয়ান দুই হারনে আইয়ে। এক্কান অইয়ে দে মানুষ ইবার গুনার হারনে আইয়ে। ما أصابك من حسنة فمن الله، وما أصابك من سيئة فمن نفسك। মানুষ অলর হাছে মুসিবত আইয়ানি দুই প্রকার। উগ্গুয়া অইয়ে দে ইবার গুনার হারনে। নাফরমানি গরিগিয়ে, গুনার হারনে ইবার উঅর মুসিবত আইস্যে। আর হদিন মুসিবত আইয়ে দে গুনার হারনে নয়, সম্মান বাড়াইবল্লাই। মর্তবা, সম্মান বৃদ্ধি গরিবল্লাই মানুষ ইবারে মুসিবতত ফেলায় আল্লায়। কিয়ল্লা হাদিস শরীফর মইধ্যে আছে দে, হনো বন্দারে যদি আল্লায় এন এক্কান জাগাত লই যাইতো চার, এন এক্কান সম্মানী ফদত লই যাইতো চার, ইবায় আমল দিয়েরে এডে ফোঁছিত ন ফারের, ইবারে আল্লায় মুসিবতত ফেলায়। মুসিবত দিয়েরে ইবায় যেত্তে আল্লার হাছে মুসিবত, আল্লাহ প্রদত্ত মুসিবত ইনর উঅর সবর গরে, ওই সবরর মাধ্যমে আল্লায় বন্দা ইবায় আমল দিয়েরে যাই ন ফারেদ্দে স্থান ইয়ানত মুসিবতর সবর গরিগিয়ে দে সবরর মাধ্যমে সেই স্থান ইয়ানত আল্লায় ফোঁছাই দে। এতল্লা হনো মানুষর উঅর যদি মুসিবত আইয়ে, দেহা যার দে ইবা আগত্তুন বারা আরো অলস অই গিয়ে। আরো কি অই গিয়ে? মুসিবত আইয়ে মানুষ ইবা দুই হালত অইবো, দুই অবস্থা অইবো। ইবা আগে নামাজ দোয়া বেগ্গিন ঠিকঠাক মতো ফইত্তো, মুসিবত আইয়ার ইবা আর নোয়াজ ন ফরে। মাইনষে হইলে ওডা তুই নোয়াজ দোয়া ন ফরস দে, হদে আঁই নোয়াজ ফরি কি লাভ ওডা? এদিন নোয়াজ ফরি, দোয়া ন আঁর গান অইন ধরি ফেললে ওডা। ইবা মুসিবত আইয়নর ফরে এবাদতত্তুন দূরে সরি গিয়ে। তইলে বুঝা ফরিবো দে এই মুসিবত ইয়ান ইবাল্লাই ওয়াবাল। আর উগ্গুয়া মানুষ ইবার উঅর মুসিবত আইস্যে আর ইবা আগত্তুন বারা এবাদতর মাত্রা আরো বাড়াই দিয়ে। ইবা আগে শুধু ফরজ ফইত্তো দে, ইয়া তাহাজ্জুদত তো ফরের, মুসিবত আইয়নর ফরে। তইলে বুঝা যাদ্দে, এই মুসিবত ইয়ান আল্লাহ ইবারে দিয়ে দে, ইবার সম্মান, ইবার মর্তবা বৃদ্ধি গরিবল্লাই। ইবার সম্মান মর্তবা বৃদ্ধি গরিবো। এতল্লা বউত মানুষ আছে দে ইতারা এবাদত গরে দে বলে সাইডে সাইডে, সাইডে সাইডে এবাদত বুঝো না? অর্থাৎ এবাদত গরে বেগ্গিন ঠিকঠাক মতো আছে ভালা। এক্কা গরি বেকুব অইলে মাত্র দূরত আবার ফিছে আই যাগই। কোরআন শরীফত আল্লাহ হদ্দে সূরায়ে হজত, ومن الناس من يعبد الله على حرف فإن أصابه خير اطمأن به وإن أصابته فتنة انقلب على وجهه خسر الدنيا والآخرة ذلك هو الخسران المبين. মানুষ অলর মইধ্যে কিছু মানুষ আছে দে ইতারা এবাদত গরে দে সাইডে সাইডে। এনে এবাদত গরের গরের, فإن أصابه خير اطمأن به. ইবাত্তু যেত্তে এবাদত গরের, ইন্দি ব্যবসা বাণিজ্য তো বেগ্গিন ঠিকঠাক আছে, ভালা, ঠিক আছে, চলে। وإن أصابته فتنة, যেত্তে ইবার হাছে এক্কান মুসিবতর হবর আইস্যে, ওডা তোর টেরাক যিয়ানত গরিয়েরে শহরত্তু মাল আনর উয়া, ইয়ান উল্ডিয়েরে হালত ফরি গিয়ই। انقلب على وجهه. ইতে লেজ তুলিয়েরে ফিছাদি যাগই। মাইনষে হদ্দে, তুই আগে আজান দিলে মসজিদত যাইতি, ইয়া ন যর দে, কিয়ল্লা ওডা আঁর মালর টেরাক্কান হালত ফরি যাইতো হইয়ে দে ওডা, আর নমাজ ফরি গেলে। নাউজুবিল্লাহি মিন জালিক, তে আল্লাহ হদ্দে خسر الدنيا والآخرة. ইন্দি দুনিয়াও আরাইয়স, ইন্দি আবার এই মুসিবত ইয়ানত সবর ন গরিয়েরে তুই আপত্তিকর হতা হই এবাদতত্তুন দূরে সরি আহেরতত আরাইয়স। ইবারে আঁরার দেশত হয় দে আমও গেইয়ই, ছালও গেইয়ই। এতল্লাই হনো মানুষর উঅর যদি মুসিবত আইয়ে দে, বুঝা ফরিবো দে, এই মুসিবত ইয়ান হয়তো আঁর গুনার হারণে আল্লায় আঁরে দিয়ে গুনা মাফ গরাইবাল্লাই, অথবা এই মুসিবত ইয়ানত যদি আঁই সবর গরি দে অয়, এই আল্লায় আঁরে মুসিবতত সবর গরি দিয়ে ইয়ানর হারণে এমন এক্কান সম্মানর মকাম আল্লায় আঁরে দিবো দে, যিয়ানত আঁর আমল দিয়েরে ফোঁছা ন যার। সবর হয় দে ইবাল্লে। সবর ইবা একদিন দুদিন গইল্লে নয়। ইয়াকুব আলাইহিস সালামে সবর গরি দে লাগাতার 40 বছর। এতদিন সবর গরি। এন হাঁদা হাইন্দে দে, এক্কু হাঁদানির চড়ে চোগর জুতি উদ্দো গেইয়ে হদ্দে, চোগ উদ্দো আর ন দেহের। হাইনতে হাইনতে চোগর ফানি যাইতে যাইতে, ফোয়াল্লা হাইন্দে দে। যেত্তে ইউসুফ আলাইহিস সালাতু ওয়াস সালামে কুর্তা, পাঞ্জাবি, ভাইয়ে অলর ফোঁয়ারে এডে কেনানর মইধ্যে বাফর এডে ফাঠার, কেনান শহরত যেত্তে ইউসুফ আলাইহিস সালামর পাঞ্জাবি লইয়েরে ভাইয়ে অল ঢুইক্কে, قال أبوهم إني لأجد ريح يوسف لولا أن تفندون. ইয়াকুব আলাইহিস সালামে হদ্দে, তোরা যদি আঁরে বুড়া হালে হত কিছু ন হইনে, এইল্লা হতা ন হস, তইলে আঁই তোরারে এক্কান হতা হইদ্দে, لأجد ريح يوسف, আঁই ইউসুফর খুশবু ফাইর। এডে যারা আছো ন হদ্দে, কি হয়? হঁত্তে ইউসুফরে, হঁত্তে এডে গুরা থাইতে গাতর ভিতর ফেলাই দিয়ে, এত বছর বাদে বলে আঁর বাজির ইউসুফর খুশবু ফাদ্দে। ইন হদিন পসিবল হতা নিয়া, ইম্পসিবল, ইন অসম্ভব হতা, ইন কেনে সম্ভব অইবো? বেগ্গুনত্তুন এইল্লা লাগে। কিন্তু ইবা তো আল্লার পয়গাম্বর, ইবার নাক ইবা অইন্য জনর নাকর নান না। ইবার নাক ইবা এতে বউত দূরত্তু তাই ঘ্রাণ ধরি লইত ফারিবো। কিছু মানুষর নাক আছে দে বেশ কম। এনে কি? আঁরার নাক অইয়ে দে এব্বে ফঁচা। হালাল হারাম হনো পার্থক্য নাই। হারাম মিন আরো বেশ সুগন্ধি লাগে। ন? এতল্লা ভাত হাইতে হইলে মত্তর যাই, যাচাই ন গরি দে মানুষ কি হিসাবে হানা ফিনা হাবার দে। ই হনো যাচাই গরনর প্রয়োজন বলি মনে নয়। হাটহাজারীর বড় মৌলানা সাব, মৌলানা জমিরুদ্দিন সাব রহমতুল্লাহ আলাইহি, যিবার নামে পটিয়া মাদ্রাসা অইয়ে। ইবারে বলে কিছু দঅত দিয়ে দে, ভাত হাইতে গিয়ে। ভাত এভাবে দস্তরহানা বিছাই, হানা ফিনা বেগ্গিন রেডি গরি। মৌলানা জমিরুদ্দিন সাব, গঙ্গুহি রহমতুল্লাহ আলাইহির খলিফা, ফটিয়ার মুফতি হুজুর রহমতুল্লাহ আলাইহির পীর সাব। হানা ফিনা বেগ্গিন রাইক্কে। হুজুর তানও মাদ্রাসাত্তুন আরো দুই চাইর ফাঁচজন লইয়েরে হানা হাইতো গেইয়ে, যেই মত্তর বলে মৌলানা জমিরুদ্দিন সাবে যেত্তে রুইত মাছর হল্লা, এতর রুইত মাছর এডে হল্লা বাদে আর কিছু আছে না? 5 কেজি অলা রুইত মাছ অইলে এডে 3 কেজি হল্লা। হল্লা যেত্তে এনগরি ডঁর বাদিয়াত গরি, জুলুমত গরি আনিয়েরে এডে দিয়ে বউদ্দি বর ফাতা তর ফাতা ছিডি দিয়ে। মৌলানা জমিরুদ্দিন সাব বলে, রুইত মাছর হল্লা ইবা আননর সাথে সাথে নাক চিবি দিল। সাহাবে দঅতে মনে গরি দে, ঘরর বাইসে হনো ফোয়াছায় ফেহানা তেহানা গরি দিয়ে বাস উডের দে কেন নাক চিবি দিয়ে দে আনলো। আর নইলে তো বর ফাতা তর ফাতা দিয়ে তো খুশবু অনর হতা। এদ্দুরত বলে উডিয়েরে আইয়ার কি। সাহাবা দে হদ্দে, কিরে ও মৌলভী সাব, ভাতর দোয়াত দিলাম, বাইরগা ভাত ফেলাই যঅর গই দে গম নয়। বাইরগা ভাত ফেলাই যন, ইন গম নয়। ইন হইল্যা যঅর গই? ভাত ন হাইবা না? হদ্দে না, হাই ন ফাইজ্জুম। এডে আগি। এন বড় হুজুরে ন হাইলে এডে ফোঁয়ারে গিয়ে দুন হাইত্তারেন না। উন আগি হদ্দে হোটেলত দিলে হাই গিয়ে সব, মাদ্রাসাত ভাত বন্ধ গরি ফেলে আর কেন গরিবি? মাদ্রাসাত আগি, ইতে হদ্দে হনো এডে বেকুব অইয়ে দে অইবো। একবারে কেরিয়া তেরিয়া ভরিয়েরে মাছ টাছ ভাত টাত লইয়েরে আবার এডে হাটহাজারী মাদ্রাসাত আগি। আইয়েরে যেত্তে হুজুরর রুমত ঢুকের, হুজুরে হদ্দে বলে, "ও, ইন ভাত দি রাহো। তুঁই আইয়ো। কেরিয়া ভাত দি রাহি তুঁই আইয়ো।" কি? হদ্দে অনে ভাত ন হাইলান দে। হয় তুঁই মাছ যিবা, তোঁয়ার মাথা আইন্যো আর সাম্মদি, ইবা হডিয়ার মাছ? ও মা, ইবা আঁরার ফইরর মাছ। ফইরর শিয়ারদার হজন? হদ্দে আঁরা ছ ভাই এরি। তো আর ফাঁচ ভাই হডে? হদ্দে এক ভাই আছে নি? আর চাইর ভাই ইতারা ন থাহে, ইতারা বিভিন্ন জাগাত বাসা লই থাহে। তো মাছ চাইবার সতি ইতারাত্তুন অনুমতি লওয়া গিয়ে না? হদ্দে না, না, আঁরাত্তুন এইল্যা অনুমতি নাই, নিয়মতান্ত্রিক ভাবে এইল্যা যাত্তু লাগে তে চাই চাইয়েরে হাই দে, এইল্যা ধরা বাঁধা নাই। তো তুঁই চঅদ্দে এ টাইমর মইধ্যে জালর মইধ্যে মাছ যিবা আইস্যে ইবা 5 কেজি অলা। আর উগ্গুয়া আছে দে ইতে চাদ্দে এত্তে আইস্যে দে 1.5 কেজি অলা। তো ইতার মনান ছোড ন অইবো? শিয়ার তো সমান সমান। ইন তো জায়েজ অইতো ন। ইন হারাম দে, হারামর গন্ধ আঁর নাকে ধরি ফেলাইত্তারে। এতল্লা তুঁই মাছর ফিয়ালা আননর সাথে সাথে আঁই হারামর দুর্গন্ধ ইবা ফাইয়ি দে, আঁই তাড়াতাড়ি নাক চিবি ধরি আই গিয়ি। সুবহানাল্লাহ। দেইক্যো নি, নাক হারে হয়? ইন এইল্যা আল্লাহ প্রদত্ত কিছু বিশেষ ব্যক্তি অলরে আল্লাহ দে, বিশেষ গরি নবী অলরে দে। নবী অলর ফরে সাহাবায়ে কেরাম, তাবেইন, তবে তাবেইন, এইল্যা আল্লাহর কিছু আউলিয়ায়ে কেরাম অলরে আল্লাহ এইল্যা কিছু নাক দান গরিগ্যে, যেই নাকে হালাল হারাম পার্থক্য গরিত্তারে। আজি আঁরার নাক ফঁচি গিয়ে দে, হালাল হারাম পার্থক্য গরি ন ফারির দে, মুসলমান এন ভাবে বরবাদ দিয়ে দে, যেদিগ্গিন দোয়া গরের এক্কানও আসমানর উঅরে ন যার, বেগ্গিন মিক্কা। হারন কি? ফেট হারাফ অই গিয়ে দে। এলম হেকমত জায়েদ আজ লোকমা হালাল, এলম হেকমত জায়েদ আজ লোকমা হালাল, এশক রিক্কত জায়েদ আজ লোকমা হালাল। হর পলিদি পেশে মা রুসওয়া শওয়াদ, খুগে সগ রা শক্কর হালওয়া শওয়াদ। হযরতে ইয়াকুব আলাইহিস সালাতু ওয়াস সালাম অনেক দূরত্তু তাই হদ্দে, "ইন্নী লাআজিদু রিহা ইউসুফ লাউলা আন তুফান্নিদুন।" তোঁয়ারা যদি আঁই বুড়া হালে হত কিছু ন হই নে, এইল্যা হতা যদি আঁরে ন হঅ, আঁরে দোষারোপ ন গর, আঁই তোঁয়ারারে এক্কান হতা হইদ্দে, আঁই ইউসুফর গেরান ফাইর। এন হনর সাথে সাথে বেগ্গুনে হদ্দে, ক্বালু তাল্লাহি ইন্নাকা লাফি দালালিকাল কাদিম। ইয়াকুব আলাইহিস সালামর চতুর্পাশে যারা আছে, উনে হদ্দে, বাজি দেহন নাই যে ফুরান দি হাইল্যা ইউসুফর হতা ভুলি ন ফারেদ্দে। ইন নাই, ইন এতদিন আড্ডি টাড্ডি এদ্দে ফঁচি গিয়ে ফেললে। কেন বলে ইউসুফ ইউসুফ গরেদ্দে। কিন্তু যেত্তে ভাইয়া অলে আইয়েরে বাফরে হর, "আব্বু, আঁরা ভাই যিবারে ষড়যন্ত্র গরি কেনানর গভীর কূপর মইধ্যে নিক্ষেপ গরি গেলাম, আঁর ভাই ইউসুফ ইবা বাঁচি আছে, বাদশা যিবা মিশরর ইবা আঁর ভাই।" সুবহানাল্লাহ। এতল্লা বন্দা, তুঁই যিয়ান চঅ ইয়ান ন অইবো। ইউসুফ আলাইহিস সালামর ভাইয়া অলে চাইল দে ইউসুফ শেষ অই যগগই, গাতত ফেলাই দিয়ে মরি যাইবোই, উডি ন ফারিবো। কিন্তু আল্লাহ হদ্দে, না, না, তুই চাবি দে ইয়ান ন অইবো, আঁই চাইয়ুম দে ইয়ান অইবো দে। তুই তো চাইতে 41 সাল ফইয্যন্ত চালি, কিন্তু আঁই ন চাই, তরগান ন অইবো, আঁই আল্লাহ যিয়ান চাই ইয়ান অইবো দে। কাদেরে কুদরত দারি বর কামাল, কাদেরে কুদরত দারি বর কামাল, আনতা হাসবি, আনতা রব্বি জুল জালাল। অ বন্দা, তুঁই চাইবা দে ইয়ান ন অইবো, আঁই যিয়ান চাইয়ুম ইয়ান অইবো দে। তুঁই 41 সালর টার্গেট দিলা, আঁই 41 সাল অইবার আরো অর্ধক আগে 24-অর মইধ্যে অল আউট গরি দি, তোঁয়ারগান ন অইবো, আঁই আল্লায় যিয়ান চাই ইয়ান অইবো দে। ইউসুফ আলাইহিস সালামর ভাইয়ে অলে চাইল দে, ইউসুফ আলাইহিস সালামরে সমূলে বিনাশ গরি দিবো, একেবারে ধ্বংস গরি দিবো, একেবারে ঘরত আইন ন ফারে ফান গরিবো। আল্লাহ হদ্দে, না, না, তরা চাবি দে ইয়ান ন অইবো, আঁই চাইদ্দে ইউসুফরে গর্তর ভিতরত্তুন তুলিয়েরে মিশরর প্রধানমন্ত্রী বানাই দিয়ুম। সুবহানাল্লাহ। হারগান অইবো দে? আল্লায় যিয়ান চায় ইয়ান অইবো। আল্লাহ মুসলমান ভাই বন্ধু অল, মুরব্বি অল, হযরতে ইউসুফ আলাইহিস সালাতু ওয়াস সালাম, ইয়াকুব আলাইহিস সালামে এন ভাবে সবর গরিয়ে দে, আল্লায় সবরর বিনিময়ে ইয়াকুব আলাইহিস সালামরে যেঁত্তে আইয়েরে ভাইয়ে অলে হইয়ে, নিজর ফোয়া অলে, আব্বু, আঁর ভাই ইউসুফরে তো বাঘে হাই ফেলাইয়ে, কিন্তু ইয়াকুব আলাইহিস সালাতু ওয়াস সালামে তে শব্দ কি হইল? ফাসাবরুন জামিল, ওয়াল্লাহুল মুস্তাআনু আলা মা তাসিফুন। আঁই সবর গরি। এই সবরর ফলাফল কি দিয়ে দে? ইউসুফ আলাইহিস সালামর বিরুদ্ধে এদিন ষড়যন্ত্র গরনর ফর ইউসুফ আলাইহিস সালামর ফুরা জিন্দেগিয়ান অইয়ে দে মুসিবতর উঅর গেইয়ে দে। ইউসুফ আলাইহিস সালাম বাদশা অনর ফরে না কি অদ্দে শান্তি অদ্দে, বাদশা অনর আগ ফইয্যন্ত এক হাজার মুসিবতর উঅর মুসিবত ন? কেনে? ইউসুফ আলাইহিস সালামরে যেত্তে জিয়লত দিয়ে, তো জেল সুপার যিবা আছে, ইবা বলে ইউসুফ আলাইহিস সালামরে হদ্দে, আঁত্তু অনরে বেশি মহব্বত লাগে। হনে হদ্দে? জেল সুপারে। ইউসুফ আলাইহিস সালামে হদ্দে, আঁই আল্লাহর ওয়াস্তে তোত্তু মাফ চাই, বাজি, আঁরে মহব্বত ন গরিস। হয় কিয়া এন গরি কে? হদ্দে দুনিয়াত আঁর জীবনর শুরু অইতে যেদুগ্গুন আঁরে মহব্বত গরিয়ে, প্রত্যেক জনর হারনে আঁই মুসিবতত ফরি। গুরা থাইতে আঁর ফুয়ে মহব্বত গরিয়ে চুর বানাইয়ে। ইউসুফ আলাইহিস সালামর ভাই উগ্গুয়া আছিল, হাকিকি ভাই, বিনিয়ামিন। এই ভাই অবশ্য অইয়েরে মা মারা গিয়ে দে, তে ইউসুফ আলাইহিস সালামর ভাই সহ, ইউসুফ আলাইহিস সালাম সহ, ইতারারে লালন ফালন গরিবল্লাই ইয়াকুব আলাইহিস সালামে দিল দে হালার হাঁছে, ফুর হাঁছে। ইতারার ফু ইয়াকুব আলাইহিস সালামর বইন, বাফর বইনর হাঁছে ফাটাইল। তো বইনর এডে যেত্তে কিছুদিন থাইয়েরে ইতারা ফরফর গিয়ে আবার ঘরত আই ন যাইবো, এহন ফুয়ে ভাইফুতরে যাইতে দিতে ন চার। আর ইউসুফ আলাইহিস সালাম এইল্লা দে, যাইতে দিতে চায় দে এইল্লা ন দে। তহন রা ফরের, কেনগরি রাইবো? তো ফুয়ে এক্কান প্ল্যান গরি গিয়ে দে হইলে, ইউসুফ আলাইহিস সালাম ঘুম গিয়ে আর ইউসুফ আলাইহিস সালামর কেইলর রেশমর মধ্যে ওই উগ্গুয়া আন্টি, স্বর্ণর উগ্গুয়া আন্টি, ইয়ারে বাঁধি দিয়ে, বাঁধিয়েরে গঞ্জি চাপাই দিয়ে, ইয়া ইউসুফ আলাইহিস সালাম গেইয়ে। তো যনর ফরে এই জমানার মধ্যে চুরির শাস্তি আছিল দে, قالوا جزاؤه من وجد في رحله فهو جزاؤه। চুর যিবা আছে ইবারে যার জিনিস চুরি গরি ইবা লই যাইবো। চুরির শাস্তি অইয়ে দে চুর ইবা। আর থাড়ন তার থাড়ন নাই। এতল্লাই ইউসুফ আলাইহিস সালামর ভাই বিনিয়ামিনরে রাইতো চাইয়ের, ইউসুফ আলাইহিস সালামও কি গরিয়ে দে? ওই মাফি মাফি দেদ্দে ফিয়ালা ইবা বিনিয়ামিনর থইলার ভিতর ঢুকাই দিয়ে দে কিয়ল্লাই, চুরিত বাজাইয়েরে অইলেও ভাইয়রে হাঁছে আনি ফেলাইবল্লাই, কৌশল গরিয়েরে। ইয়াকুব আলাইহিস সালামর বইন ইউসুফ আলাইহিস সালামর ফু অই যেত্তে ইউসুফ আলাইহিস সালামরে সহজ ইক্কা ফোঁছাইতে ন চার, এই বাহানা ইয়ান গরিয়েরে ফোঁছাই দিয়ে। হতদিন বাদে আবার আইস্যে 2 দিন ফরে। আদ্দা, আঁর ঘরত উগ্গুয়া আন্টি আজি গিয়ে, ইবা হনো ইউসুফে চুরি গরি লই আইস্যে নি? হেই, আঁর ফোয়ারে চুর ন হইস। আজ চাই না, তারফর চেক গরি দেহে দে ইউসুফর ফেজত। আবার লই গিয়ে। তে ইউসুফ আলাইহিস সালামে হদ্দে, গুরা থাইতে ফুয়ে মহব্বত গরিয়ে, আঁরে চুর বানাইয়ে। আবার বাদশার ঘরত বাফে মহব্বত গরিয়ে, এডে আবার বাফর এডে আইয়নর ফরে বাফে মহব্বত গরিয়ে, ভাইয়ে অলে গাতত ফেলাইয়ে। এত্তুন তুলিয়েরে আঁরে মিশরর বাদশার ঘরত আইন্যে, জুলাইখায় মহব্বত গরিয়ে, ইয়ারে জিয়ল ফইয্যন্ত আইস্যি। তুই মহব্বত গইল্লে আবার ফাঁসিত যা ফরিবো, আল্লাহর ওয়াস্তে আঁরে মহব্বত ন গরিস। এদিক্কিন হষ্ট, ইউসুফ আলাইহিস সালামর ফুরা জীবনান এদিক্কিন সংগ্রাম, এদিক্কিন হষ্ট, ইন বেগ্গিনর ফরও ইউসুফ আলাইহিস সালাতু ওয়াস সালাম এন ভাবে সবর গরিয়ে দে, আল্লাহ পাক রব্বুল আলামিন, বাফে সবর গরিয়ে, ফোয়া ফিরাই দিয়ে, ফোয়ায় সবর গরিয়ে, আল্লায় মিশরর রাজা বানাই দিয়ে। সুবহানাল্লাহ। এতল্লা হদ্দে পৃথিবীত আল্লাহর যেদিক্কিন নেক আমল ভালা হাম আছে, ইনর বদলার এক্কান ফরিমাণ আছে। ইয়ান গরো সোয়াব দিয়ুম, ইয়ান গরো সোয়াব দিয়ুম। কিন্তু সবরর প্রতিদান বলে বেলা হিসাব। إنما يوفى الصابرون أجرهم بغير حساب। এতল্লা মুসিবত আইবো, হষ্ট ফাইবা না অনে, বুঝিবান দে, এই হষ্ট ইয়ান হয়তো আঁর গুনাহ মাফ অইবল্লাই দিয়ে আল্লায় গুনার হারণে, অথবা আঁর ইজ্জত সম্মান বৃদ্ধি গরিবল্লাই দিয়ে। শেখুল ইসলাম তকি উসমানী সাব এক্কান ঘটনা লেইক্কে দে, উগ্গুয়া ইহুদি বলে মরি যারগই, মরিবার আগদি ইবাত্তু হাইতে মনে হদ্দে মাছ। আর উগ্গুয়া ইমানদার মরি যারগই, ইবাত্তু হাইতে মনে হদ্দে মধু। ঘটনা অইয়ে দে, ইমানদারর ঘরত মধু আছে, ইহুদির ঘরত মাছ নাই। ইমানদার ইবা আল্লার দুস্ত না দুশমন? ন মাতর। দুস্ত। ইহুদি ইবা দুশমন। তইলে দুশমনও মারা যার, দুস্তও মারা যার। দুশমনত্তুন হাইতে মনে হদ্দে মাছ, কিন্তু মাছ নাই। দুস্তত্তুন হাইতে মনে হদ্দে মধু, কিন্তু কি আছে? আল্লাহ বলে ফেরেশতা দুয়ারে ডাই হদ্দে কি? তুই যাইয়েরে ইহুদির ঘরর মইধ্যে মাছ নাই, বাআত্তুন উগ্গুয়া মাছ দিয়া গই। আর উগ্গুয়ারে ডাইয়েরে হদ্দে তুই যাইয়েরে ওই মুসলমানর ঘরর মইধ্যে মধু আছে দে, মধুর বোতল্লা বাআর মিক্কা ফেলাই দে গই। হাই ন ফারে ফান। ইন হাইট্টে নিয়া? উল্টা নয়? ইমানদারত্তুন হাইতে মনে হদ্দে মধু। তো মধু ন থাইলেও আল্লাহ ব্যবস্থা গরি দিবো দে না। ইহুদিত্তুন হাইতে মনে হদ্দে মাছ, থাইলেও তো মাছ ইবারে এমনিকে মেডি ভিতর গাড়ি ফেলাইবো দে না। কিন্তু ওই একই ঘটনা, হদ্দে আল্লাহ ফেরেশতার মাধ্যমে ইমানদারর ঘরত্তুন মধু ফেলাই দিয়ে, ইহুদির ঘরর মইধ্যে মাছ লই যাই দিয়ে। ফেরেশতা অলে হদ্দে, আল্লাহ এনকে অইতো? আল্লাহ হদ্দে এনকে অইতো ইয়ান তোরা ন হইস, তোরার হাম অইয়ে দে আঁই যিয়ান অর্ডার দিই ইয়ান গরন। ফেরেশতা মানে কি? আল্লাহ যিয়ান অর্ডার দিয়ে ইয়ান গরন। এডে নাফরমানি হয় দিন নাই। ফেরেশতা অলত্তুন নাফরমানি গরনর হনো মন মানসিকতা উদ্দো নাই। এতল্লাই ইতারারে নবীও ন ফাটায়। নবী ফাটা ফরে দে হডে? যে ভালা হারাফ দুনিয়ান গরিত্তারে এডে নবী আইয়েরে ভালান ঠিক গরি দিবো, হারাফত বাইচতে অইবো। তে যিবা ভালা বাদে হারাফ ন উদ্দো গরে এডে নবী কিল্লাই লাগে? তো আল্লার হুকুম ফালন গরিবল্লাই ফেরেশতা অলে তো ইয়ান গরি। আচ্ছা, গরি আইয়েরে আল্লাত্তু ফুছার লদ্দে, আল্লাহ, এক্কা জাইনতাম চাইদ্দে আজিয়ার ঘটনান বেশি এব্বা আতঙ্কিত মিক্কা লাইগ্যে। এন কেন অইলো? ইহুদি ইবা দুশমন। ইতাত্তু মাছ হাইতে মনে হর। তো মাছ আছে দে ইবা এমনিকে মেডি ভিতর গাড়ি ন ফেলাই, বাআত্তুন লই যাইয়েরে মাছ দিয়েলে। আর ইমানদার ইবা অনর দুস্ত, অনর বন্ধু, ইবাত্তুন মধু হাইতে মনে হদ্দে, মধু ইনত্তু লইয়েরে বাআর মিক্কা ফেলাই দিতে হইলে দে, ঘটনা কি? আল্লাহ হদ্দে ইহুদি যিবা আছে বেইমান, ইবাল্লাই আঁই দুনিয়া ইয়ান বানাইয়ি দে জন্নত। বেইমান কাফের অলল্লাই দুনিয়া ইয়ান দে কি? আদ-দুনিয়া সিজনুল মুমিন ওয়া জান্নাতুল, কাফেরল্লাই দুনিয়া ইয়ান দে জন্নত, ইমানদারল্লাই জিয়লহানা। তো জন্নত হয় দে হারে? যিয়ান চায় ইয়ান গরত্তারে। জন্নতর মইধ্যে যিয়ান চায়, যিয়ান চায় ইয়ান ফাইবো, তার নাম জন্নত। খতিবে আজম রহমতুল্লাহ আলাইহি যেত্তে ওয়াজ ইয়ান গরগি বলে, মানুষ উগ্গুয়া বলে হদ্দে, হুজুর, যিয়ান চায় ইয়ান ফাইবো বুলি হর, আঁই এডে সুঁড়া ফাইয়ুম না? তো খতিবে আজমে হদ্দে, ফাবি নি সুঁড়া, কিন্তু অইনর লাইক্কা গরি দোজখত যা ফরিবো, ফারিবি নি? হয় তইলে ন হাইয়ুম। হয় তত্তু এডে হাইতে মনে ন হইবো। জন্নত হয় দে হারে? যিয়ান চায়। ওয়ালাকুম ফিহা মা তাশতাহি আনফুসুকুম ওয়ালাকুম ফিহা মা তাদ্দাউন। অ বন্দা, জন্নত হয় দে যিয়ান চাইবা ইয়ান ফাইবা। আল্লাহ হদ্দে আঁই কাফের অলল্লাই দুনিয়া ইয়ানরে জন্নত বানাইয়ি। ইতাত্তুন মরিবার আগে মাছ হাইতে মনে হর, এহন যদি মাছ ন হাবাই, ইতে কিয়ামতর ময়দানত আইয়েরে যদি হয়, ও আল্লাহ, অনে তো হইলান দে দুনিয়া ইয়ান আঁরাল্লাই জন্নত, জন্নতত যিয়ান চাই ইয়ান ফাই, আঁই এক্কা মাছ হাইতো চাইলাম দে মাছ কা হাই ন ফারি, এতাল্লাই ইতাল্লাই জন্নত দে, আঁই দুনিয়ার মইধ্যে ইতার আশা বেগ্গিন ফুরাই ফেলাইয়ি দে কিয়ল্লাই, আখেরাতত আইয়নর সাথে সাথে গেঁড়ি ধরিয়েরে জাহান্নামত ফেলাই দিত ফারিবান। ইতাল্লাই তো এডে কিছু নাই। কাফের অলল্লাই সব কিছু অইয়ে দে দুনিয়া। কাফের অলর সব কিছু কি? আঁরার সব কিছু আখেরাত। এতল্লাই যার সব কিছু দুনিয়া, ইয়ানো যদি ফুরি যাগই অইন ধরি, তাত্তু আছে কি? ন মাতো। ইসরাইলর মইধ্যে জ্বলেদ্দে নয় নে? কিছুদিন আগে আমেরিকাত জ্বইল্যে দে নয় নে? তো যাল্লাই অইয়ে দে দুনিয়াই সব, ইয়ানো যদি ফুরি যাগই, তাত্তু আর কিছু আছে না? তো আঁরাল্লাই যেত্তে আখেরাত সব, দুনিয়াত আঁরাত্তু যেদিক্কিন হারি লবি লগই, যেদিক্কিন মারিবি মারবি, ইন লইয়েরে আঁরা টেনশন ন গরি কিয়া? আঁরার আসল টার্গেট দুনিয়া ন, আসল টার্গেট কি? আখেরাত। এতাল্লাই ইমানদার যিবা আছে ইবা রুইলেও লাভ, কিলতে আইলেও লাভ। ই কি এক্কান হয় দে আঁরার দেশত? রুইলে আইট, ন রুইলে 80, কিলতে আইলে আরো বেশি। ইমানদার যদি অইয়ে দে অয়, দুনিয়াত হাইত ফারি ন ফারি, ইয়ান ফাই ন ফাই, ইন হনো কিছু চঅনর হতা নাই। কলমা ফরিগিয়ে দে নিম্ন শ্রেণীর উগ্গুয়া ইমানদাররে আল্লায় 10খান দুনিয়া ফান জন্নত দান গরিবো। 10খান দুনিয়া ফান। এত সহজ না। আল্লায় হদ্দে কাফেরল্লাই দুনিয়া ইয়ান অইয়ে দে জন্নত। এতাল্লাই জন্নতত যিয়ান চায় ইয়ান ফাই দে। আঁই ইতাল্লাই বুলিয়েরে মাছর এন্তেজাম গরিগি। আর আঁর বন্দা যিবা ইমানদার, ইতাল্লাই তো দুনিয়া সব কিছু নয়। আঁই ইমানদার বন্দা ইবারে মধু হাইতো ন দি দে কিয়ল্লাই? আঁর ওই ইমানদার বন্দা ইবার জিন্দেগির গুনা বেগ্গিন মাফ অইয়ে, শুধু এক্কান গুনা বাকি থাকি, ওই বন্দা ইবায় মাফ চাইত ন ফারে। মিত্যুর আগে যদি মধু হাইতো ন ফাই, এক্কা গরি হষ্ট ফাই, মুসিবত ফাইয়েরে যদি ইবায় সবর গরিয়েরে যদি থাইক্কে দে অয়, ওই সবর গরিয়ে দে ইয়ানর হারনে গুনা ইয়ান আঁই মাফ গরি, ফবিত্র বানাই কবরত আইয়নর সাথে সাথে ফেরেশতা অলরে হইয়ুম দে, فأفرشوه من الجنة وألبسوه من الجنة وافتحوا له بابا إلى الجنة. ও আমার ফেরেশতা, ইমানদার যিবা আঁর বন্দা আছে, আঁর বন্দা ইবা যেহেতু ইমানদার, ইবাল্লাই দুনিয়া সব কিছু নয়, দুনিয়াত ফক গই ন ফক গই, আঁই আখেরাতত বন্দা ইবারে জন্নতর উপযোগী বানাইবল্লাই মধু হাইতো ন দিয়েরে সাময়িক হষ্ট দিয়ে দে কিয়ল্লাই? ইমানদার মুসিবতত ফইল্লেও আল্লায় প্রতি মুহূর্তে মুহূর্তে ইমানদারর গুনা মাফ গরি দে, সুবহানাল্লাহ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, দুনিয়ার জীবনত যত প্রকারর মুসিবত আইবো আইয়ক, ইনর মইধ্যে সবর গরিবেন, অস্থির ন অইবেন। আঁরে দেইক্কে দে নে, আঁরে ফাইয়ে দে নে, ফুয়া আরগুয়া দেইক্কে দে নে, উগ্গুয়া ফুয়া, ইবারে লই যাইতো হইয়ে দে, ইতারও আঁষ্টুয়া আছে দে, ন দেহে নে, দোয়ান আঁরগান দেইক্কে দে নে, অইন ধরিবল্লাই। এই জাতীয় হনো অভিযোগর হতা আল্লার হাঁছে অভিযোগ ন গরিবা। কি হইবা? যার জিনিস তারত লই গিয়ই, ইন তো এক্কানও আঁর নয়, ইন তো আল্লায় আঁরে দান গরি গেইল দে। যিবায় দিয়ে ইবায় লই গিয়ই, চাইলে ইয়াত্তুন বেশ দিত ফারে। এন হইয়েরে সবর যদি গরি গিয়ন দে অয়, আল্লাহ হদ্দে, إنما يوفى الصابرون أجرهم بغير حساب. ও বন্দা, সবর যদি গরি গিয়ো দে অয়, আঁই তুঁয়ারে বেলা হিসাব বদলা দান গরি গিয়ুম। সুবহানাল্লাহ। এতাল্লাই সাজাইয়েরে যঅ, যেদিন মুসিবত আইবো আইয়ো। হদ্দে হুজুর, যেভাবে অনে সাজাইতে হন, হানরে কেনগরি সাজাইবা, গান বাজানা ন ফুনিবা, গিবত ন ফুনিবা, চোগরে কেনগরি সাজাইবা, বেফর্দা মাইয়াফুয়া ন চাইবা, গান বাইদ্য বাজানা ন চাইবা, আল্লায় নিষেধ গরি গিয়ে দে জিনিস ইনত্তুন চোগরে বাঁচাই চোগ ইবারে সাজো, হানরে বাঁচাই হানরে সাজো, জিব্বারে বাঁচাই জিব্বারে সাজো, ইনরে এন ভাবে উপযুক্ত গরিবান দে, অনে এন্তেকাল অনর সাথে সাথে ফেরেশতা অল বেগ্গুন, يا أيتها النفس المطمئنة ارجعي إلى ربك راضية مرضية فادخلي في عبادي وادخلي جنتي. এভাবে গরি আল্লার ফেরেশতা অল আইয়েরে মিত্যুর বিছানার মইধ্যে যেন জন্নতর স্লোগান দে, এইল্লা এক্কান জীবন গঠন গরিত ফারন চঅগই, তই অনর জীবন ইয়ান সফল। এনে রাজনীতি বেগ্গিন গরিগিয়ো, ফদ হম ন ফঅ, মন্ত্রিত্বও ফাইয়ো, রোড ঘাটও বেগ্গিন গরিগিয়ো, দেশর মাইনষে অনরে বেশি মহব্বতও গরিগিয়ে, ফত্যেক সেন্টারে সেন্টারে অনর ছবিও তুইল্যে, হ্যাঁ, অমুকের আশীর্বাদ, ফলানা ভাই জিন্দাবাদ, বউত কিছু কিছু তোঁয়ার বেফারে হইয়্যে, তোঁয়ার ঢাহাদি থিয়াই থিয়াই ছবি টবিও তুইল্যে, তুঁই এব্বারে সেরিমিক্কা শোহরত ইয়াফতা অইয়ো, বেগ্গিন ঠিক আছে, ইন বেগ্গিন গরিয়েরেও যদি আল্লার আদালতর মইধ্যে যাই দুনিয়ার ইন এক্কানও যদি ন টিকে দে অয়, তুঁই বিফল। ইন এক্কানও ন টিকে, বিফল। আর যদি তোঁয়ারে দুনিয়াত হনিক্কায় ন চিনে, এনে ফেরেশতা ইয়া, রিক্সা চালায়, ভ্যানগাড়ি চালায়, কিন্তু নামাজর টাইমত সাথে সাথে নামাজ ফরি ফেলে। ফরিয়ার হকল, অফরর হক ন হায়, হালাল রুজি রুজগার গরিয়েরে, শাক দিয়েরে হায়, হারামত্তুন মাছ গুস্ত ন হায়। এভাবে গরি চলেদ্দে ইবা রিক্সাওয়ালা অইলেও আখেরাতর বাদশা। আর এডে দুনিয়ার মন্ত্রী অইয়েরে যদি এরে দেশর টিঁয়া আত্মসাৎ গরি গিয়ে দে অয়, জনগণর হক মারি গিয়ে দে অয়, ক্ষমতার বল দেহাই আরেকজনর জাগা দহল গরি ক্লাব বাঁধি ফেলাইয়ে দে অয়, আরেকজনর বর দিন্না জাগা ফুরিয়েরে, কুরিয়েরে ফসট গরি ফেলাইয়ে দে অয়, মানে নয়, ইন বেগগিন গরিয়েরে তোঁয়ার নাম অইয়ে, ইক্কা গেলেও ফলানার, ইক্কা চাইলেও ফলানার, ইক্কা গেলেও হদে ইতার, ইন শুধু নাম্মান অইয়ে দে। কিন্তু এই ইনর হারনে এডে দুনিয়ার মইধ্যে রাজাগিরি গরি গিয়ো, আখেরাতত যাই দেহা দে তোঁয়ার নান ভিক্ষুক আর নাই। তোঁয়ার নান ভিক্ষুক আর নাই। এতল্লাই দুনিয়া হদ্দুর গরিবা দে। قال ابن المبارك, বিশ্ববিখ্যাত মুহাদ্দিস আব্দুল্লাহ ইবনে মুবারক, আমিরুল মুমিনিন ফিল হাদিস, ইমাম বুখারী রহমতুল্লাহ আলাইহিরে যেভাবে আমিরুল মুমিনিন ফিল হাদিস হোয়া যায়, আব্দুল্লাহ ইবনে মুবারক ইবা আমিরুল মুমিনিন ফিল হাদিস। আব্দুল্লাহ ইবনে মুবারক হদ্দে, "اعمل لدنياك بقدر مقامك فيها، واعمل لآخرتك بقدر بقائك فيها." তুঁই দুনিয়াল্লা অদ্দুর গরিবা, যেদ্দুর দুনিয়াত থাইবা। আখেরাতল্লা এদ্দুর গরিবা, যেদ্দুর তোঁয়াত্তুন আখেরাতর মইধ্যে থাআ ফরে। তো দুনিয়াত থাইবো দে ইয়ানত্তু উগ্গা সীমা আছে, আখেরাতর হনো সীমা আছে না? তো হদ্দে সীমা নাই দে ইয়ানল্লা কেনগরি গরি, অর্থাৎ ইয়ানর অর্থ অইয়ে দে দুনিয়াত্তুন বারা আখেরাতরে বেশি প্রাধান্য দঅ। দুনিয়াত্তুন বারা আখেরাতরে বেশি প্রাধান্য দঅ। এই এনগরিয়েরে যদি আঁই চল্লি দে অই, তইলে আঁর হায়াত্তান হাডানি ন অইবো, সাজানি অইবো। সাজিলে ইবা ফার্নিচার বনে দে লাভ অয়। হাডিলে ইবা চুলার অজাল অই যাগই। আঁইও যদি হাডাই ফেলাই দে অই, আল্লাহ নারাজ অইলে জাহান্নামর অজাল অইয়ো। যদি সাজাই জানি দে অই, তইলে ফার্নিচারর যেন দাম, পরকালর মইধ্যে দেইবেন দে আঁর হাজার হাজার লাখ লাখ দাম। আঁরে ফেরেশতা অক্কলে বেষ্টনী দিয়েরে জন্নতত লই যাইবো দে। এনে উগ্গা মন্ত্রী যেন এডে এলাকাত আইলে পুলিশ, প্রশাসন, র‍্যাব, বেগ্গুনে গাড়ি ঘোড়া বন্ধ গরি, ফুঁত ফাঁত, বাঁশি টাশি দি, এই লর, আজিয়া গিয়া আইস্যে দে। খালেদা জিয়া আইস্যে দে। গুরা হতুগ্গুন মানুষ, পুলিশ হঅ, র‍্যাব হঅ, আর্মি হঅ, হত কিছু নয়, ও বারা লেভেল। ইতারাত্তু ফুসার লইলে ওডা এতদিন মানে বালুর ট্রাক এক্কান আছিল দে, তারা হডে গেলি? হদে ন হইয়ো, ইন গেলা না। ইয়া যেত্তে আইয়ো, ইয়াহান এক্কা আইলে যাইয়েরে গিয়া তিয়া ন গইলে ফদ এক্কান ফাইন্নি। তে, তুই মতলব আলী নে, মহব্বত আলী নে, মকসদ আলী? জাতিয়ে ন বুঝে? আল্লাহ। দুনিয়ার বেগ্গিন এইল্লা দে। এগিয়ে চলো, সামনে চলো, ভয় নাই, রাজপথ ছাড়ি নাই, এগিয়ে চলো, আমরা আছি তোমার সাথে। তো তুই থাইয়েরে কেন গইজ্জে, তরে ফেলাইয়েরে তো দেখি। বেগ্গিন এইল্লা দে, বেগ্গিন স্বার্থ অলা। শুধু এক্কান জাগা আছে দে, যেডে বন্দা এক্কা গরি আইতো চাইলে মালিক দুঁরি আইয়্যে, ইয়ান অইয়্যে দে আল্লাহ। ও বন্দা, আঁর মিক্কা আয়, এক বুশ আয়, আঁই তর মিক্কা হাত দুঁরি যাই। দেইক্কো নি? তাইলে ইক্কা গরো, লেন ইবা ধরো গই, আল্লার হাম ইবা গরো গই। আর গিনত শুধু এনে ফেসবুকর পোস্ট ফাইবা নি, হক্কান ব্যানার ফাইবা দে, আর কিছু ন। আর আছে কি? হদে না বলে কেন অইয়্যে? হদে অমুকর নামে হদে ইস্কুল অইয়্যে। অমুকর নামে হদে রোড অইয়্যে। তো তুই ইক্কা কে যর গই? অমুকর নামে মসজিদ অইয়্যে, অমুকর নামে মাদ্রাসা অইয়্যে, অমুকর খেদমতর হারনে হাজার হাজার আলেম হাফেজ তৈরি অর। লেন ইবা লইন্যা ন ফারস না? রোডত কে গেইস গই? ইস্কুলত কে গেইস গই? আল্লাহ। এতাল্লাই, ও যুবক ভাইয়ল, খবরদার, আব্রাহাম লিংকনর গণতন্ত্র বাস্তবায়ন গরিবল্লা তর জান্নান দি ফেলাইয়্যে দে, জান ইয়ান তরে গণতন্ত্রল্লা দি ফেলাইবল্লা দিয়ে দে না আল্লাহ। إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين. আঁর নামাজ, আঁর কোরবানি, আঁর হায়াত, আঁর মৃত্যু, ইন বেগ্গিন কেবলমাত্র হার? আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. দরুদ শরীফ পড়ি, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد.